다음 영상에서 만나요 잔잔 새우의 특수한 맛 뭔가 맛있네요 제가 좋아하는 뼈입니다. 뼈는 뼈는 다행이에요 뼈는 다행히 먼저 먹어요 뼈는 너무 맛있었어요 매콤한 맛 마사지 이 맛은 아프리카 입니다. 이 맛은 아주 맛있습니다. 이 맛은 제가 맛을 좋아한다면, 이 맛은 정말 맛있게 잘 먹어요. 이 맛은 너무 맛있겠지요. 이 맛은 정말 맛있어서, 이 맛은 정말 맛있지 않아요. 이 맛은 정말 맛있어. 이 맛은 정말 맛있어. 치킨이 더 맛있었어요 치킨이 너무 맛있었어요 이거 치킨을 focused 먹으러 왔어요 치킨이 너무 맛있어었요 오징어 마늘은 매콤한 맛을 만들었어요 자, 마늘은 매콤한 맛이에요 마늘은 매콤한 맛이에요 매콤한 맛을 더욱 좋아해요 매콤한 맛을 더 좋아해요 매콤한 맛을 더 좋아해요 너무 맛있을 것 같아요 마늘이 매콤한 맛 고소한 계란 아이스크림 깻잎 깻잎 깻잎